দূরো, সকালে বারইয়া এগু প্যাসেঞ্জার নাই লাইনো, এখন কও চাই কিতা করতাম? কিস্তি আলায়ও দৌড়ার আমারে, গাড়ি কান্তার কিস্তিও মরের না। এখন উপায়টা কিতা করতাম? উপায় নাই আমার। ই বেটারে চিনি চিনি লাগে। কে রে বো? ও না রে বা ভাই, আমি। ও জায়েদ ভাই নি বা, টিপো যাইতা না নি, গাড়ি বন্ধ কেনে? মাতিও না ভাই, ঠান্ডার সময় তো, এগু প্যাসেঞ্জার নাই, ওটার লাগি গাড়ি বন্ধ করিছি। বন্ধ করলে কিতা সংসার চলবো নি? না চললে নাই ভাই, সকাল থাকি বারইয়া এগু প্যাসেঞ্জার পাই না। রাতারগুল, সাদাপাথর, সিলেট সারা সকাল ঘুরছি, এগু প্যাসেঞ্জার উঠইন না। ওটা প্যাসেঞ্জারর দোষ আছে, বুঝছো নি? কেনে ভাই? ও কি ঠান্ডা আইছে ভাই, কিছু প্যাসেঞ্জারর বউয়াইন আসলে একবারে আলচিকুর, বুঝছো নি? আনালে আমার গাড়ি কান্তা এখন বন্ধ রয় না। বউয়াইন আবার আলচিকুর কিতা? ও শীতর রাইত ভাই, তারা জামাই লইয়া ঘুমাই যাইন। যদি না ও সকালে উঠিয়া ঠেলা মারি খেদাইয়া দিলাইতা, তাহলে আমার গাড়িটা এখন বন্ধ রয় না, সারা গাড়ি প্যাসেঞ্জার উঠি যাইন আমার গাড়ি। ওটার লাগি গুসা করি বন্ধ করিছি। দূরো মিয়া, বউগুন কিওর আলচিকুর, জামাইগুন এক লম্বর আলচিকুর। ঠান্ডার কারণে কমলর তল থাকি বারইন না, আর দিলাইলে বউর দোষ। ওটা তুকাইয়া দেখো, তুমি আস্তা অইলে এটা পাগল। মিয়া, তোমার লগে আর মাতাও ঠিক। বুঝলাম না রে বা, হাছা কথা আখান কইলাম, কেউ বিশ্বাসও করে না। তে আমার গাড়ি আমার বন্ধ রইছে, তুমি আইয়া জিকাও কিতার লাগিয়া? ও, গাড়ি বন্ধ থাকুক 1 মাস, আমার কোনো টেনশন নাই, আমি যাইমুগি হউর বাড়ি।